띠땅방한빈예조사이로출발했습니다ហើយខ្ញុំមកដល់នេះមកទីប្រែកហើយអញ្ចឹងចាំមើលហើយខ្ញុំមកដល់នេះអ្នកនរខ្ញុំមកញ៉ាំញ៉ាំបាយអញ្ចឹងចាំទៅមើលវីដេអូរៀងយូរទាំងអស់នេះមកទេទៅស្គរដល់អូខេសួស្តីអ្នកខ្ញុំបើក vlog មកម្សាទៀតឥឡូវយើងចាប់ដើមសំអីម្ដងទៀតដោយសារមុនដំបូងវាដូចមិនម៉េអត់ធ្លាប់ញ៉ៃអញ្ចឹងណាឥឡូវយើងមកដល់ត្រង់គេគឺយើងឃើញតាំងមេធំធំពីរហ្មងគឺ Supra GR86ពូលីកាបោនសុតមកនេះនេះសម្រាប់ប៉ណាំង GT 500ហើយ vlog ហ្នឹងដូចគ្នាដែរខ្ញុំអធិស្ឋានផងបើសិនជារូបភាពវាម៉ាំងអីចឹងដោយសារដូចអ្នកនរគ្នាឃើញចឹងមនុស្សវាច្រើនចឹងណាហើយចឹងជាយើងក៏ថតគេក៏ថតចឹងទៅអាចនឹងអាចខ្លះខ្លះហើយសម្រាប់ព័ត៌មានតាក់ទងឡានបើសិនជាត្រង់ណាខ្វះខាតអីចឹងអធិស្ឋានផងដោយសារអត់ដឹងទាំងអស់ទេអានេះគឺ Supra GR86សម្រាប់ប៉ណាំង GT 500រត់លើផ្លូវធម្មតាកើតទេហើយអញ្ចឹងនៅដើមគ្នាហ្នឹងដើមនឹង GR86 ហ្នឹងគឺចាំតិចបាំងមនុស្សច្រើនតិចយើងមានសោះច្បងធំមួយទៀតគឺ Panasonic GT Panasonic GT នេះឥឡូវលែងប៉ណាំងលើ GT 500ឯងដោយសារនេះឯងជំនួសដោយ Civic Type R GT វិញអានេះវាចូលសម្រាប់ឯងអានេះសាច់ច្បងធំសាច់ច្បងបោះ Civic Type R GT ដែរនៅដាក់ពីរទាំងគ្នានៅមុខស្តង់យើងចូលមកហ្មងនេះគឺ Nissan Nismo ច្រឡំមិញមានបងធំ12អ្នកអត់បានមើលក្រោយមួយទៀតគឺនៅមានបងធំអ្នកមួយទៀតដែរគឺ Nissan Zanavi បីនេះគឺបងធំនៅជប៉ុនហ្នឹងសម្រាប់ក្នុងការប្រកួត GT គឺ Nissan Nismo ហ្នឹង Panasonic និង Supra GR ឥឡូវយើងចូលទៅមកកន្លែងទៀតហើយគឺទាំងថាក្នុងហ្នឹងមានអីខ្លះចាញ់ពីអាដើមទីហ្នឹងនេះក៏មិនដូចច្រើនដូចគ្នាដែរចាំមើលប្រហែលទាំងខ្ញុំកាត់ចោលមកវាញ៉ៃពេកចឹងណាអូខេដំបងគឺមាន AWB ដែរបងខ្ញុំថាអត់មានទេ AWBខ្ញុំទៅមិនចៃហើយនៅក្នុងវីដេអូនៅក្នុង The Lux Cambodia ជាមួយនឹង Vicky Auto ដែរគឺឯកានេះ Pro ជំនាន់ទី5ខាងនេះ Lamborghini ហើយ ISO សេរីសិនវាល្ងាត់ពេកJimny Suzuki Jimny わかんないよ。にくซิปนี่คือสั่นเหมือนกันป่ะซิปนี่คือสั่นเหมือนกันทําไมเมอร์ซิปอ่ะเนี่ยนี่ก็เมอร์ไอ้เพิ่นโบเมแอมเด้อตะสกีนไปก่อนติมานานี้บ่เซตคัสตอมบ่ญี่ปุ่นแน่ได้สเปเชียลิสต์เลอพวกแวนโดยอันนี้ให้ด้วยที X บึ้ม 5X คาราวานบ่อ Nissan ประมาณนี้ Lamb
Lamborghini Aventador Boxset Custom này.มันนี่ฉันแต่เนี่ยเขาเลยจังเก็บบังโจลเฟรมยืมเป็นยังไงเซตคัสตอมบอกคาราวานบอกคาราวานบอกญี่ปุ่นกระโมนี่สเปเชียลิสต์เลยผู้ปุ๋ยแวนตับมานี่แอมนี làm fairly đi gì môi đấy tại bó với lôi mệt tên nói đến là nó bó đi cổ bị chăn chân mệt tên này tại em tại chăn chân mệt tên này à nó chắc là lấy việc lôi mệt tên bởi nhầm tới bà hàng chắc là lấy việc tại nó đứt chắc nó mệt tên chắc mệt tên lấy chăn tới mơ bọc chắc là lấy tay lấy bỏ việc si giờ đoạt tuyệt cả trái cái sầm đai như rương này cứ Rolls Royce Ghost Boss Novitec mẹ anh ấy viết mẹ bỏ nói bị tách máu bỏ S P O F E C anh ấy viết chia sắp rẻ mũi bỏ nói bị tách đấy ta nói cái lại nick cứ cái đạn nói bị tách chân mỏng ok mẫn chút sao chứ bỏ là lỡ đa mà bay kia thì đấy to mà tiết từ khá nồng đòn khá nó ở miền Ferrari ai nâng McLaren bỏ nói với tay tay anh ấy limited edition đấy ở anh ấy đập phèm khướng bỏ ở nói với tay đập phèm khướng lột Ferrari em bay ăn la gù em bay ăn la gù đập phèm khướng lột lột anh ấy xin với anh miền cái này như thế được anh ấy được hút về chẳng nơi bị lừa nắng cả ba on custom cả ba là xin với anh miền thế จะนั่งก็เหม็นจังแน่สินบอกว่าไม่เพิ่งเพิ่งเครื่องบอลนอกไปใต้ตั้งอ้อมมองนี่แมคลารันปลาลอยมาไพเอสแอนลาโก้ด้วยคะแนนดับแพมเครื่องด้วยคะแนนลิมิเต็ดดิชั่นด้วยคะแนนคัสตอมพาร์ตบอกว่าอาสินก็มีนี่ได้กับไหลตะโบนมกเนี่ยอ่านังสินวิ่งอ้อมมีกับเบาจังตีปีนี้ตะแผงคือโลดิคเนบอลนอปิเต็กมาจุ่มขี้เนี่ยนะวิ่งเหมือนจุ่มเพี้ยนเหรอเอออะไรยังตะเมอไอ้แก่น้องมันได้โฮมเฉินไหมน้องบ้านจะมีนจับในจักข้อยเยอะนะโอ้เมียนแมน
อดตะลานดิยมได้ดิมึงกทอดกทอดตะลานดิยมได้นังกทอดล้านดิยมได้ยังมาดอกันนี่ชีประเภทแรกนะคางลานธรรมดาบอกกระมวลไว้เนี่ยเดินไอ้ซีบิกไทป์ซีบิกไทป์ยังในฟอร์มลาวอนออบีออบีพีทีเอจ้ะออบีพีทีเรดบูลพาวเวอร์เทรนส่วนมวยอันนี้วินเรด90%แปมแทนวินเรท98%อันนี้มันยิ่งทอดกันออดบ้านอะไรยังมันทอดกันอะไรเป็นบาร์ดี้ตู้ฟูลี่กับเบาหนูอันนี้เสียงนั่งอ่ะมวยตั้งนั่งแข่งแก้วอันนี้อ่ะมวยตั้งนั่งแข่งแก้วอันนี้ใส่จีทีอันนี้พี่มาจุดนู้นอะไรอันนี้ใส่จีทีมาเป็นนังจีทีพี่อ่ะมวยนั่งอันนี้แข่งแก้วที่ยิ่งทอดปีตะบงจมวยนั่งจีออไปประมวยบ่นี่ฟูลี่กับเบาหนูนั่งคือสชบองบามวยนั่งไงอันนั้นเนี่ยชนุสนายน้อยอันนองอันนั้นใส่จีทีหมดเลยเพลย์ทอมนาการด้วยขี้ปวดนี่ไอ้เรดบูลออบีทีเอ็กซ์ส่วนมวยวินเรดการสเปียร์เปรอยในเลกาประกวดนี่ยังมาดอกอะไรมาโตชิปอนน้องอันนี้ก็ให้แลกกันนะมาโตมอโซโซกือได้บอจังเลยนะ running out of control หมอเลยเปียเป็นเลือดหมอไปเลยใหญ่เลือดดึกดึกชั่วไปจัง running out of control เปียเล่นจังงานนั่งมาโต้ไอ้มาโต้วัดสักเมียนสายสายดึกลานเนี่ยอะไรจึงจำเป็นยมจูบาโมโซสกุลานั่งยมยมทอดอะไรเนี่ยงอกนี่เหมือนแต่ลอยโต้แกลอยโมโซ่จะคือนั่งเมียนบอกลานมนเมียนบอกมาโตมนมาโตได้จากการครองมาโตโมโซ่จะคือนั่งการลองชนะมาปอนโบนอยปอนโบนอยฮะอันนี้เนี่ยว่าอย่างเคยโมโซ่จะคือแต่งลานแต่งมาโตให้แต่โมโซ่จะคือ running out of control อะไรปนั่ง running out of control ไหนบนลานมันดังจีไอ้เกี้ยนั่งโอ้ยคุณเลิศในแขวพี่เซนเซได้อยู่ดิโอ้ยเตี้ยเวียร์แลนด์เชิญมันเต้นหนังให้กูเชิญมันเต้นมินทอดบ้านกล้ามันทอดบ้านกล้ามันซื้อกูจับปลาหมึกยมมาซื้อบ้านทอดได้จังนั่นแหละแลนด์แนบเทียมจะยังจังได้ยังเชิงทอดที่ต่อโมโซโซคือสมัยเราประปุไอเอสในญี่ปุ่นก็เกเรได้เยอะในญี่ปุ่นลานไอ้ก็มีนะลานเล่นแบบหน้าก็มีนะมีเอ็นเทอร์ก็เลยในออยเอ็นเทอร์ก็เลยในปัจจุบันออยเอ็นเทอร์ก็เลยนกเคยลานนี่แอดมินไฟแบบทางไอโอลานนี่ไอเบียนี่คือยังมาดังลานไอคลาดิอันนั้นยังสกอยยังดังใหญ่ขอให้ดูลานนี่ฉันที่จะไปทอดแอดมินไฟดิลานสกานเนี่ยแมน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 ใส่เกลียวโซเดียมอะไรที่ตัวแต่ละนั่นก็